पातालपुर राजन अनंत नाग राजा मंत्री को सांगरे घेनिण सभा को विजय राजा मंत्री दुई जन सभा को विजय राजा मंत्री दुई जन मंडल वासुकी नाग चूल वासुकी नाग राजा पाताल महिपाल सुख शांति काल पाल प्रजा कूल कुशले पहे प्रजा नाही खाओ मंगल धन धन रे परिपूर्ण नाग राजा वासुकी अटे जा नाम नाग राजा वासुकी अटे जा नाम अमृत हांडी चोरी हे लारे के ऊपरी जगी थिले प्रहरी मदास परिवारी से सर खोजिबा को जाई छंती सिपाही मनिति आदेशरे चोर धरिबा पाई मानसाई गीते रंचन हेमंती सुण कह पेड़ी सत वचन हेमंती सुण कह पेड़ी सत वचन सिपाही को हाथरे चोर निश्चय धरा पड़ी जीव कले बड़े कौशले चोर को धरी हाजर कराइबे तो सिपाही माने चोर धरी आड़ते आस अपेक्षा करिबा मारो मारो सको कोठे पापिष्ट मो पाताए पसी पुणी अमृत हांडी चोरी करथिला नहीं नागराज मु किछि जाननी नागराज कि अमृत हांडी चोरी कर नहीं मते विश्वास करंतु झूठ कर दे तू चोरी कर
মহারাজ মো কথা বিশ্বাস করন্তু মু এ বিষয়ে কিছু জানি নাই কি অমৃতহানি মু চোরি করনি মহারাজ মতে বিশ্বাস করন্তু কোটা বিশ্বাস করিবি হ্যাঁ শোনা তু অমৃতহানি চোরি করে মিছ কথা কইছো সমাল এই খড়গ ঘাট ধরে বিকুতা রইতা বাপা বাপা মারো নাই বাবা সে নির্দোষ অমৃতহানি ছড়াই সে নির্দোষ অমৃতহানি তুই চল করছিলু ও বাবা মনেই দিলি তেবে কাইকি বেড়া কাইকি চোরি করছিলু কহ কৌশি বাবা শুনো শুণ আহে তাত কৌ অছি সত তাঙ্ক দোষ কিছু নাই আরে মা কো তো খাইকি নাই তুলু খো শুণ আহে তাত কৌ অছি সত তাঙ্ক দোষ কিছু নাই আচ্ছা তাহলে তু তোর নাই তুলু অমৃত চরাই নেইথিলি মুই অমৃত চরাই নেইথিলি মুই মুই সে চরণী জাণ হে বাপা কହୁছি শুণ আরে মা কো কৌশি বাবা তাঙ্ক মার নাই অকাରଣ হে ছাড়ি দিও বহন ছাড়ি দিও বহন আচ্ছা তুই তাহলে অমৃতহান্ডি কাই চুরি করছিলু কহ বেড়া কাই কি চুরি করছিলু তুই অমৃতহান্ডি কো কৌশি বাবা শুনো ମୋ କଥା আরে মা খো যমুনা কূଳରେ ଯାଇଥିଲି ବାପା ସ୍ନାନ କରିବାକୁ ମୁଇ ও বাবা স্নান করতে খাইতে আচ্ছা হ্যাঁ যমুনা কূଳରେ ଯାଇଥିଲି ବାପା ସ୍ନାନ କରିବାକୁ ମୁଇ ଏହାର ମୂର୍ଦ୍ଧାର ଭାସି ଆସୁଥିଲା ଏହାର ମୂର୍ଦ୍ଧାର ଭାସି ଆସୁଥିଲା ପଡ଼ିଥିଲେ ବିଷ ଖାଇଏ লোক মরে যাইতি লাগে মলা সবকু পাই ଆମେ ଉଦ୍ଧାର କରିଲୁ ଯାଇ ମଲା ସବକୁ ପାଇ আচ্ছা মদেলা বাড়ি তাহলে এই লোকটা বিষ খাই মরি যাইଥିଲା ও বাবা বিষ পিয়ে মরে যাইতিলা ତାଙ୍କ କଥା ଜାଣି ଅମୃତକୁ ଆଣି ପିଆଇ ଦେଲି ଜୀବନ ବୁଝିଲେ ବାପା ସେଇ ଅମୃତ ପିଆଇବାରୁ এই ଲୋକଟା ତାଙ୍କ ପ୍ରାଣ ଫେରି ପାଇଛନ୍ତି ତାଙ୍କ କଥା ଜାଣି ଅମୃତକୁ ଆଣି ପିଆଇ ଦେଲି ଜୀବନ ক্ষেত্রী কুলে যাত অটন্তি সিয়েত ক্ষেত্রী কুলে যাত অটন্তি সিয়েত নাম তাঙ্ক ভীমসেন হে বন্ধু রাজা নন্দন তাঙ্ক করে দিও কন্যাদান হে বাপা কହୁছি শুণ বাপা কହୁছি শুণ
ধন্য রে মা বেলাবাড়ি ধন্য ধন্য রে মা ভেড়াবাড়ি ধন্য তোর নারী জন্ম মোলা মଣିষକୁ এই জীবদান পতি রূপে যেবে তুই করিস গ্রহণ ମୁଁ କାହିଁକି କଥା ତୋର କରିବି ଭରଣ ଜୁଆଇ ଭାବେ ଭୀମ କରିବି ଭରଣ ବାବୁ ବିନା ଦୋଷ ତମକୁ ନ ଜାଣି ଦଣ୍ଡ ଦେଇଛି କ୍ଷମା କର ମତେ ओए ना बाबू ना जाने के मारपीट करी पकाइलू कर देल छे रिसा ना है ना माँ भी से लेबे चापड़ी भी मार से ना पेट भीतर कोपट ना रख नहीं ना भाई ना आमे तो पाए पड़ बुचे ना पाए पड़ बुचे बोदलिस ना भाई पिटा ए पांडव और भाई भीमो आई बोल भाई भाई भीमो कंतान के ना घसरायला मारन छेरिए बट ना जानतू रे सते है ने ए ना जानतू है साटा पड़ा बीरो नो आई बोलू तो लोक मन सुनवटा तो हां हे साटे साटे क्विंटल खाऊए पनि माने काटे कुंटल काय सी बोले ओएन कर का माने हेते बने इतना बाबू अपना बाबा आमके सुसरा मानवरा ए आपके सुरा मान रहा है ननी गोड़ कथा सुन তুই পনে লোকর ঘরে গলিস বে বড় পাইলিস বে হ্যাঁ কথাই আছে জীবরে ভেন্ডিয়া কাজে কমাই ধমাই খাইবা কাজে আর জীবরে ডোগরা কাজে টাটি মছনি ধরবা কাজে টাটি কি উঠে বারে আবে ডোগরা বলবা রে হ্যাঁ আর গড় কথা শুন ননি লোকর গলে দে বাবা ঘরে ঘরে মুন্ডে বেলা না সোইবা রে বেলা বলি উঠবা রাই ছড়া ছাট করবা রে চুলি সরাইবা রে গোবর দুয়ার করবা রে যদি কেবে গোবর গুবরা না মিললে আমার জুয়াই মনে গোবর নেই কোন সারা কিনা বড়িয়া বাসনা দিছি ননি বুঝলিস কাই আন্তি এই কথা হ্যাঁ বেটি জন্ম বলে পর লোকর ঘর কাজে নিজের ঘর কাজে নয় হ্যাঁ তবে চালে মহামন্ত্রী সিপাহী গণে ভীমা বেলাবাড়ির বাহা কার্যক্রম আরম্ভ করিবা যথাজ্ঞা নাগরাজ তেবে চালন্তু বুদলা না পিলা মন ওই নানি মন ইয়াদে ভীমারি বেলা বালির ভিবা এসি আছে এ টকির আসি হলদি কুটকি আইবাস এই ওই বাবু মন তুমি পিলার আসি তোমার কাজ গোটলা কটরা পিড়ে দেব খালি বয়লার কুড়া পিস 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 বনাইবাস হ্যাঁ এ ডগরি বড়াই মন তুমি দোনা চকনি সিলাইবা কি আইবাস এই এ বউ বউ তুমি কোনে কাই মোকে না সাঙ্গে তুমি বলবাস কান্তা তোমাকে আমি সাঙ্গু না আরি তুমি তেল হলদি করবা দাই তেল কে চেগাই বাস আমি উতরাইব এ ভাই না টকিরাসি আইবা ছোর লাগছি চল দকি দকুনি भीमो बेला वाले विवाह बोले कहीं धूम दूर सा नाचू कुटकुटा करी झाड़ा हुई आते छेरी ये बट ना जानला पर खाई हो आई बात वाला सीधा किधर ये छेदे मामोर डार्लिंग बिडला छी ना मुझे ओला लगा तक लाइन मारते रही दकी तक हाँ ये करता ओ ना এই বন্ডি ননি বনে আইসিছে এটা মোর রসবতী মুই তার রসবিতা হ্যাঁ এটা লবং লতা মুই তার গর্বিতা আলে দেখি দেখু আসতা নি
সরাইলাস ননি মন ওড়িয়া সুন্দরী সুন্দরী দেখবাত রে টামকি বুদরি লসন দিমা ইয়া নানি মন হলদি কুটা সরাইলাস দাদা সরলা কা তো বাজা বাদলা নাচ কে আইলিছে আলে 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 আচ্ছা দম দূরসা নাচু গোটক লোক বসি খাইবো আমি दोनों लोग मोस मोस के खाइबो तुमके हड़ा हड़ा के धराई देबो तुम कुटुम कुटुम राबस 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 जड़बस किसी नहीं आले दादा आले ठीक আছে আচ্ছা ঠিক আছে सुनो संगत सुनो लमित सुनो ल सुनो पार सुनो संगत सुनो लमित सुनो ल सुनो पार भीमसेन बेला बालीर भीमसेन बेला बालीर हेउची बाहा घर गो आज हेउची बाहा घर गो आज हेउची बाहा घर हेउची बाहा घर गो आज हेउची बाहा घर पुजारी दादा मौला मुंडा गाड़ी ला बेटी साले पुजारी दीदी देला होती काम सराई देले शुभ लगने लगन मारी शुभ लगने लगन मारी हाथ धराई देले ताकर हेउची बाहा घर गो আজি हेउची बाहा घर हेउची बाहा घर गो আজি हेउची बाहा घर बाजुची बाजा ढोल मयूरी नाचिबा गाई गीत अंटाकू अंटा धरा धरिल संधि हातकू हात आमे धांगड़ी जुबती झिया आमे धांगड़ी जुबती झिया मन उछाट लागे आमर हेउची बाहा घर गो আজি हेउची बाहा घर हेउची बाहा घर गो আজি हेउची बाहा घर अरे टोकीमन भीमो बेला बाली के ठीक बगाच काय काटा ज्ञान लास या दादा मैं केते प्रकार जिनिस ज्ञान लिएছি काय का জানিস এই বেলা বালি মোর সাঙ্গর টকি আই সঙ্গে বলতে রলু সঙ্গে খেতে রলু এটা কাজে সবুতে মনে পড়লা পর জিনিস ঘর জ্ঞান লিয়েছি কায়টা জ্ঞান লিয়াস রে टागेन लिया साले গুড়া পুডাবা কুড়া কুড়া ওই গুগু গুবা গুবা বাবারি बाबा रे बुड़ा कुड़ा
গুড়া পুডাবা জ্ঞান দিয়েছি বলছি এ মানি বড় কন্যা তো টিকা তো হলদি পানির কাম সব সরি গেল খালি টিকা কাম বাকি আছে নি আর जो টিকা বসাইলে পড়লা সে টিকা টিকে দেবো রে আইব আর जो দাদা আসা আসা जो আসা